안녕하십니까? 예, 안녕하십니까? 예. 지난 시간에는 이갈이와 또 이 약물기 습관 그리고 턱관절에 대해서 소개를 해주셨습니다. 예. 오늘은 어떤 내용인가요? 예, 오늘은 코골이와 수면무호흡증이 턱관절과 어떤 관계가 있는지를 소개해드리겠습니다. 예. 아무래도 지난 시간과 또 이렇게 이어지는 어떤 내용이네요. 예. 예. 코골이와 수면무호흡증 어떤 것인지 그 정의부터 설명해 주시죠. 예, 코골이와 수면무호흡증은 수면 중에 나타나는 일종의 수면 질환들을 말합니다. 예. 코골이는 보통 수면 중에 또 호흡 시에 공기가 지나가는 통로가 좁아져서 입천장의 연구개, 목젖 등 주변에 어떤 부드러운 연 조직들이 떨리면서 나는 소리를 말합니다. 그리고 수면 무호흡증은 일반적으로 수면 중 코를 골다가 기도가 막혀 일시적으로 숨을 멈추는 증상이 반복되는 것을 말합니다. 그러나 숨을 멈추는 증상이 없어도 수면 무호흡증이 나타나는 환자가 많기 때문에 꼭 자면서 코골이도 중 나타나는 경우만을 수면 무호흡증이라고 표현하지는 않습니다. 그래서 신체에 공급되는 산소의 그 양이 부족해서 즉 산소 포화도 즉 혈액 속 산소량이 90% 이하로 떨어지고 그리고 뇌와 심장에 부담을 주는 그런 횟수가 1시간에 5번 이상일 경우를 보통 수면 무호흡증이라고 하는데요. 예. 숨을 멈추는 증상이 없어도 그럴 경우에는 수면 무호흡증으로 진단하고 있습니다. 통계적으로 코골이 환자의 약 50% 정도가 수면 무호흡증을 동반하는 것으로 보고되고 있습니다. 예. 지난 시간에 코골이도 그렇고 이제 주변 사람들이 이제 상당히 이제 괴로울 수밖에 없는데요. 예. 제 동생이 지난 시간에 이제 이갈이 때문에 저를 괴롭게 했다면 사실 이제 저는 이제 코골이가 약간 있어서 제 동생이 상당히 이제 괴로워했었는데요. 예. 이 코골이와 수면 무호흡증 도대체 왜 생기는 겁니까? 예. 코골이의 원인은 이제 이 코를 비롯해서 이제 목젖, 혀, 그리고 기도, 폐 등 크게 5가지의 어떤 문제 중에서 한 가지가 또는 그 이상이 원인이 돼서 발생하게 됩니다. 예. 말하자면 코나 목젖, 혀나 기도가 좁아졌을 때 그리고 또 폐 기능에 문제가 나타났을 때 나타나게 됩니다. 그러나 한국을 포함한 아시아 사람들의 코골이 원인은 대부분이 혀에 의해서 나타나는 것으로 알려져 있습니다. 혀요? 예. 왜냐하면 사람이 눕게 되면은 이 혀가 중력에서 기도 쪽으로 이렇게 당겨져서 들어가면서 그렇겠죠. 기도가 좁아지기 때문입니다. 그리고 여러 가지 코 질환, 특히 이제 비후성 비염이나 축농증 또는 비중격의 어떤 만곡을 가지고 있거나 또 아데노이드가 증식되어 있다든지 입천장 연구개가 이렇게 축 늘어진다든지 또 편도선이 비대되어 있거나 후두배 협착, 하계, 후퇴 즉 제2급 부정기업으로 턱이 후방으로 치우쳐 들어가 있는 것 등이 가장 많은 원인으로 작용하고 있습니다. 예. 이외에도 음주 과다라든지 흡연 비만, 노령 또는 폐 경기 이후에 호르몬 이상 등도 코골이에 많은 영향을 미치고 있습니다. 그리고 적게는 유전적 요인이나 선천성 기형, 종양, 중증의 어떤 근무력증이나 갑상선 질환, 특히 갑상선 기능 저하증, 항히스타민제, 진정제 등의 약물 복용이 또 다른 원인으로 작용하고 있습니다. 예. 그렇지만 특히 아래턱이 위턱보다 훨씬 더 후방으로 치우친 제2급 부정기업의 경우에는 혀뿌리의 위치가 입천장과 가장 가까워지기 때문에 공기 통로를 좁아지게 만들어서 발생되는 경우가 가장 많습니다. 저희 경우는 이 밖에도 턱관절의 이상이 뇌신경계와 경추의 아탈구를 유발시켜서 기능적이나 또는 구조적으로 이 전신의 불균형을 초래하는 것도 또 하나의 원인으로 보고 있습니다. 예. 저도 비중격 만곡증이 있어서요. 이제 수술을 받은 적이 있었는데 이런 것도 또 하나의 원인이 될 수 있군요. 예, 그렇습니다. 예. 이 국내에는 코골이나 수면 무호흡증, 이 수면 질환 환자가 얼마나 될까요? 예, 아직 정확한 통계는 없습니다만은 우리나라 인구의 대략 20%에서 30% 정도가 코골이 또는 수면 무호흡증을 가지고 있는 것으로 보고되고 있고, 예. 남성이 여성보다 7대3
비율로 좀 더 많다고 알려져 있습니다. 그리고 수면 질환 중에는 불면증이 가장 또 많다고 보고되어 있기도 합니다. 그러나 코골이를 포함한 수면 무호흡증과 하지 불안 증후군, 수면 지연 증후군, 그리고 수면 과다 등 여러 가지 수면 질환 중에서도 우리 신체에 가장 나쁜 영향을 미치는 것은 그래도 코골이와 수면 무호흡증으로 알려져 있습니다. 코골이와 수면 무호흡증은 뇌졸중을 비롯해서 심혈관 질환, 발병 위험을 가장 많이 높여주는 그런 원인으로 밝혀졌기 때문입니다. 예. 이 수면 질환 환자, 그러니까 코골이나 수면 무호흡증이 있으신 분들이 또 불면증도 많이 있군요. 예, 그런 경우가 많이 생깁니다. 그리고 아마 그 주변 가족들 또한 불면증이 많이 있을 거라 생각이 듭니다. 예. 이 턱관절의 이상이 코골이와 수면 무호흡증의 원인이 될 수 있다, 이렇게 박사님께서는 말씀해 주셨는데요. 그렇게 보시는 이유가 있습니까? 예, 우리 신체는 턱관절의 불균형이 유발되면은 제일 먼저 이제 상부 경추 1, 2번이 틀어지면서 기능적 구조적으로 우리 신체에 여러 가지 문제가 초래되고 특히 전신 척추와 뇌신경계 이상을 유발하면 물론 그것이 간접적으로 이제 인후두부 경추에 영향을 미치면서 코골이를 유발하기 때문입니다. 예. 뭐 잘 때 코 좀 골면 어때라고 생각할 수도 있는데 혹시 방치하게 되면 큰 문제가 발생하나요? 예, 그렇습니다. 코골이와 수면 무호흡증을 방치했을 경우 가장 먼저 우리의 이제 집중력이나 사고력 또는 기억력 같은 것을 떨어뜨리게 되고 예. 만성 피로 증후군을 부리게 됩니다. 그리고 또한 고혈압, 당뇨병과 같은 만성 질환을 일으킬 수 있고 이로 인해서 사망 위험이 높은 뇌혈관 질환과 심혈관 질환이 나타날 수 있기 때문입니다. 왜냐하면은 산소 포화도가 낮아지게 되면은 혈관 속의 산소량이 떨어지면서 혈관벽이 뜨거워지게 됩니다. 그렇게 되면은 그것이 다시 고혈압을 유발시킬 수 있습니다. 예. 그리고 수면 저하로 인해서 코르티졸이라는 호르몬 분비가 증가되게 되면은 췌장 기능의 저하를 가져오면서 당뇨병의 위험이 또 높아질 수 있기 때문입니다. 고혈압이나 당뇨병까지도 유발할 수가 있군요. 예, 그렇습니다. 예. 참 쉽게 봐서는 안 될 텐데 먼저 이 어떤 병이 진단하기 위해서는 정확한 검사부터 해야 될 텐데요. 예, 어떤 그렇습니다. 방법들이 있습니까? 예, 코골이 진단 치료를 위해서는 먼저 이제 치아라든지 치주, 턱관절 또는 이갈이 등을 포함한 구강 검사를 하게 됩니다. 그리고 이비인후과 검사가 필요할 수도 있고 방사선 검사를 통해서 코나 구강 내 어떤 부분이 코골이나 또는 수면 무호흡증과 관련되는지를 진찰하게 됩니다. 그리고 필요한 경우는 수면 다원 검사실에 의뢰해서 야간 수면 다원 검사를 하게 되는데 이때는 뇌파나 근전도 또는 심전도, 호흡 운동, 그리고 산소 포화도에 따른 그런 검사를 하게 되기도 합니다. 예. 언젠가 이 방송에서 본 것 같은데 이게 자는 모습을 촬영해서 이렇게 분석하는 어떤 그런 과정들인가요? 예, 그렇습니다. 예. 코골이를 방치하면 참 다양한 질병들, 특히나 이 고혈압이나 당뇨병도 유발할 수 있다, 이렇게 말씀해 주셨는데요. 예. 어떤 좋은 치료 방법이 있습니까? 예, 물론 여러 가지가 있습니다. 예. 어떤 방법으로 치료가 되고 있는지 먼저 현대의학에서 활용되고 있는 치료 방법부터 소개해 주시죠. 예, 먼저 현대의학에서 치료되고 있는 방법은 이제 수술적 방법 또는 비수술적 방법으로 나눠지고 있습니다. 예. 하지만 수술이 필요한 경우는 대략 15% 정도밖에 안 된다고 합니다. 그런 경우에는 주로 이제 코와 목젖에 어떤 원인이 있을 경우인데, 예를 들어서 목이 쭉 처져 가지고 코골이를 유발한다면 처진 목을 팽팽하게 한다든지 잘라내는 방법이 있고, 예. 코 질환이 있어서 그것이 코골이를 유발한다면 코 질환을 치료하는 방법이 있습니다. 예. 그리고 혀가 기도를 막는 경우는 혀를 강제로 강제로 공기를 불어넣는 양압 호흡기라는 것을 이용해서 기도를 확보하고 또 산소 포화도를 정상으로 유지시키는 그런 치료를 하고 있지만은
이거는 많은 불편을 감수해야 되는 단점이 있고 무슨 또 마스크 예. 같이 쓰고서는 자기 때문에 이게 또 정기적인 문제가 있을 때는 이걸로 인해서 질식사할 수도 있기 때문에 또 위험 부담도 있습니다. 산소 마스크 같은 것을 그렇죠. 이렇게 끼나 보죠. 예, 맞습니다. 이외에도 아래턱을 강제로 앞쪽으로 재위치시키거나 또 기도로 밀린 혀를 앞쪽으로 이동시키면서 기도를 확보시키는 여러 가지 마우스피스 비슷한 구강내 장치를 이용하는 방법도 있습니다. 그러나 이제 서양에서 나온 이런 구강내 장치는 사용이 간편하지만은 턱관절과 전신 척추 및 신경계의 이상적인 관계를 만족시키도록 설계가 되어 있지 않기 때문에 장기간 쓰게 되면은 오히려 척추와 신경계의 구조를 무너뜨리고 턱관절의 불균형을 유발해서 턱관절 질환이 생길 수 있는 또 단점을 가지고 있기도 합니다. 예. 그러면 한의학적인 치료 방법들 어떤 것이 있고 박사님께서는 어떻게 치료하고 계신지 궁금합니다. 예, 한의학적인 치료법으로는 먼저 치료에 앞서서 그 환자가 잠잘 때 좀 높은 베개를 베고 자는지 한다면 그 베개를 가장 낮게 베도록 유도하게 되고 예. 금연과 절주를 권하는 것을 우선으로 하고 있습니다. 그리고 환자와의 맞춤식 진찰 및 상담을 통해서 환자의 수면 방법이 혹시 잘못되어 있다든지 하면 그런 생활 습관 문제를 먼저 살펴서 티칭을 하고 있고요. 그런 다음에 치료가 진행됩니다. 저희 클리닉에서는 특히 2급 부정교합, 아래턱이 후방으로 치우쳤다든지 3급 부정교합으로 주걱턱으로 아래턱이 튀어나왔다든지 하는 경우는 특히 그게 기도를 좁아지게 만들고 그래서 코골이 또는 수면 무호흡증이 심하게 유발되기 때문에 아래턱을 전후의 중심 위치로 이동시켜서 기도를 넓혀주는 표준형으로 만들어진 구강내 장치를 이용해서 그 장치를 처방해서 개선 또는 치료하고 있습니다. 그리고 환자의 상태가 만약에 두개 천골기에 어떤 이상이 있다든지 골반의 비틀림 등 구조적인 문제를 동반하고 있는 것이 또 같이 문제가 돼서 나타날 경우는 두개 천골 교정 그리고 골반 교정을 병행해서 치료하고 있습니다. 또한 코 질환이 있다든지 편도선 비대나 아더에로이드의 비대 등으로 인한 치료로서는 청비탕이라든지 또는 금수환이라는 이 한방약을 병행 투약하면서 치료를 하고 있습니다. 예. 오늘은 턱관절과 코골이, 수면 무호흡증에 대해서 알아보고 있습니다. 박사님 말씀 도중에 표준형 구강내 균형 장치, 이 장치를 말씀해 주셨는데요. 어떠한 특징이 있습니까? 예, 표준 구강내 장치를 착용하게 되면은 이제 턱에서 신경의 압박을 차단시키기도 하지만은 하악을 전후 중심 위치로 이동시켜서 이 기도, 공기가 들어가는 통로를 넓혀주죠. 그래 이것은 수술이나 통증 없이 구강내에 착용하는 장치인데 이 장치만 착용하는 것으로서도 그런 모든 코골이 증상을 개선시킬 수가 있습니다. 그리고 동시에 턱관절 증후군이나 턱관절 장애를 치료도 할 수 있고 또 두통과 편두통 및 뒷목과 어깨 통증과 같이 나타나는 그런 증상도 커버가 될 수 있고요. 이게 또 의료용 실리콘 재질로 되어 있기 때문에 착용감이 아주 편하고 부드럽습니다. 그리고 또 지난번에 설명드린 이갈이와 이약물기 습관도 동시에 같이 개선 치료가 될 수 있고 만성 피로를 비롯해서 스트레스를 감소시킬 수 있고 그래서 이 구강호흡을 코호흡 즉 비호흡으로 변화시킬 수 있는 여러 가지 장점을 갖고 있습니다. 예. 이러한 표준형으로 만들어진 구강내 장치들 치료 원리는 어떻게 됩니까? 예, 이들 구강내 이제 균형 장치 등은 신경계를 안정화시키도록 장치에 설계된 패드 두께에 의해서 생적인 턱관절 디스크 공간을 유지시켜 주게 됩니다. 그리고 턱관절 주변에 분포된 9개 뇌신경의 압박을 그래서 차단시켜 줄 수 있게 되는 거죠. 그래서 아래턱 및 혀에 연결되어 있는 근육의 과긴장 수축을 풀어주고 또 아래턱을 상하게 돼서 전후의 중심 위치로 이동시키면서 기도를 확장하게 되고 치료가 가능하게 됩니다. 예. 벌써 마무리할 시간이 다 된 것 같은데요. 마지막으로 마무리 말씀 부탁드리겠습니다.
코골이나 또는 수면 무호흡증을 갖고 계신 시청자 및 청취자 여러분, 코가 뚫리면은 뇌가 아주 건강해지고 또 코가 막히면은 뇌가 아주 불행해지게 됩니다. 그리고 코가 막히면은 인생이 막히고 코가 뚫리면은 인생도 같이 뚫린다는 말이 있습니다. 심한 코골이와 수면 무호흡증을 방치하게 되면은 뇌에 필요한 산소량을 줄어들게 합니다. 그래서 어린이들에게는 성장장애 안면 구조의 발육을 저하시키게 되고 또 부정기압과 안면 비대칭을 유발할 수가 있습니다. 그리고 학습장애와 기억력 감퇴 그리고 정신에 집중이 되지 않게 되게 됩니다. 어른들에 있어서는 척추질환을 비롯해서 각종 뇌혈관계 질환 그리고 뇌신경계 질환을 유발할 수가 있습니다. 코골이 수면 무호흡증을 갖고 계신 분들, 특히 청소년을 두고 계신 분들은 절대로 방치하지 마시고 반드시 치료해 주십시오. 코골이 수면 무호흡증의 치료를 위해서는 아래턱을 전방 위치로 이동시키면서 기도를 넓혀 주어서 코골이를 개선시킬 수 있는 여러 가지 구강내 장치, TBA, OBA, CBA 등의 그런 장치들을 처방받아서 한번 치료해 보실 것을 권해드립니다. 그리고 술이나 수면제, 그리고 진정제, 항히스타민제 같은 약물을 금하시고 또 과음, 과로도 피할 것을 권해드립니다. 또한 긍정적인 마음, 그리고 긍정적인 마음, 또 규칙적인 운동과 생활 습관, 바른 척추 자세를 생활화해서 코골이를 예방하실 것을 권해드리고 싶습니다. 감사합니다.